މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ޓެކްނިކަލް ޑައިވިންއާ ގުޅޭ ގާނޫނެއް ހެދުމުގެ ވިސްނުން ގެންގުޅޭ ކަމަށާ، އެ މަޝްވަރާތައް މިހާރު ކުރިއަށްދާ ކަމަށް ސަރުކާރުން ބުނުން. ޕެންޝަން އޮފީހުގެ ޗެއާޕާސަން ކަމުގެ މަގާމަށް އެތަނުގެ ބޯޑު މެމްބަރަކަށް ހުންނެވި އަބްދުލް މަޖީދު އަލީ ހަމަޖެއްސެވުން. ސަރުކާރުގެ ބޯހިޔާވަހިކަން އެންމެނަށް ސިޔާސަތުގެ އާއިލީ ބޯހިޔާވަހިކަން ޕްރޮގްރާމްގެ ދަށުން މާލެ ސަރަހައްދުން ބިމާ ފްލެޓަށް އެދި ހުށަހެޅުމުގެ ފުރުސަތު އަންނަ ޖޫން މަހުގެ 15 ވަނަ ދުވަހުގެ ނިޔަލަށް ހައުސިން މިނިސްޓްރީން މިއަދު އިތުރުކުރުން. މީގެ އިތުރުން އެމްޑީޕީގެ އާއްމު މެމްބަރުންނަކީ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދާ އަދި އެއްވެސް މީހެއް ކައިރިން މާފަށް އެދެން ޖެހޭނެ ބައެއް ނޫން ކަމަށް އެމްޑީޕީގެ ޗެއާޕާސަން ކަމަށް ވާދަކުރައްވާ މީކާއިލް އަޙްމަދު ނަސީމް ވިދާޅުވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.